大家好，我是阿勇。大家好，我是磅米芳的阿華。歡迎收看《英台 Express》。 Your one-stop shop for Taiwanese and English language exchange。逐禮拜我會揀一條英語新聞，予阿華翻譯。 And I'll pick a Taiwanese news article for Ayong to translate into English。啊，這禮拜主題是哦，這禮拜的主題攏佮中國對世界各國的滲透有關係。哦啊，動作是不止遮濟。咱先來看頭一層是發生佇阿勇的美國彼爿，阿勇揀會著的題目。後來，former Microsoft CEO Steve Ballmer told CNBC that the company's pursuit of TikTok is exciting. 微軟的前執行長史蒂夫·鮑伯共 CNBC 的記者講，講𪜶公司欲買 TikTok，予人真痛又閣真期待。 And that it's well equipped to deal with any regulatory issues that would come with it. 而且𪜶家私頭仔攏傳好啊，就準有法律管制的問題，嘛攏會處理佇。 Microsoft confirmed it has held talks with TikTok's China based parent company, ByteDance. 微軟證實𪜶佮 TikTok 的中國爸母公司字節跳動有開會。 To buy its business in the US, Canada, Australia, and New Zealand. 講著欲共𪜶佇美國、加拿大、澳洲佮紐西蘭的生意總買起來。 President Donald Trump, however, said he opposed the deal. 總統達諾川普講，這層買賣伊反對。 Trump has threatened to ban the app over national security concerns. 川普喊講，這个 app 伊欲共禁啦，因為有國家安全的考慮。 And lawmakers have moved to restrict it from government issued devices. 立法委員嘛已經規定講，欲予政府發出來的設備攏袂用得按這个 app。拄才講彼个 ByteDance，字節跳動，因為這是𪜶公司官方就家己想好寫好的漢字名，咱就台語音照念就好啊，免閣加想。啊，TikTok 咧，因為 TikTok 看起來嘛是羅馬字嘛，TikTok。對啊，翻翻佇攏是羅馬字，啊，台語嘛念會出來。這个 TIK 其實就是台語竹仔，哦，一部竹仔彼个竹啊，TOK 就是台語的啥，舉菜刀來剁的彼字剁，所以 TikTok 你共念做台語羅馬字的規矩，就會變做竹剁，若像捎一支竹仔欲來共剁按呢。啊，parent company 你頭拄仔講啥物？爸母公司嘛，吼。這个 parent company 佇日語內底號做親會社，若像你的父親母親的另外彼間會社，中文內底就講母公司。啊，毋過我看英語的原文 parent company，啊，這个 parent 也無定著是老爸抑是老母，所以咱台灣話若共伊講做爸母公司，是毋是又閣較白話，大家聽較有，而且嘛較有道理。我想公司嘛無彼个性別嘛，吼，所以對啊，公司也無一定公的抑母的。我會記得進前，阮攏有咧講 Trump 就好啊，今仔日你有講啥物？川普。川普，吼，因為這个名實在是報新聞的時陣是傷捷聽著，毋過台灣這馬各台的台語新聞，我聽過來又閣聽過去，華視、台視、台語台，無一个主播敢共伊翻譯做台語，我想講按呢實在毋對咧。若無𪜶就是，攏講川普嘛，對無？嘿，𪜶就是念華語，若無就念英語 Trump。按呢實在毋對，無咱一个台灣話的主體性。今仔日咱就來佔頭名，行大先，頭咱做頭一个共美國總統 Trump 的名譯做台語，吼，咱就共伊念做川普。川普啊，我咧考慮，若是日本，𪜶應該是會講特朗普，對無？對，日本話𪜶翻譯的規矩，就會共頭前的 T 尾後的 P 攏剁落來，變做特朗普。哦，特朗普，所以我對我來講，嘿，特朗普啊，川普應該是攏聽有啦，攏會使啦。其實音攏算是有倚啦。啊，觀眾朋友，你家己佮意佗一个，你就家己提去用。So, 阿華, I guess you probably don't use TikTok, right? 無，我無咧用彼個 TikTok。中國產品我家己是盡量攏無愛共用。 Yeah, it's scary stuff. Did you know that TikTok is the fastest growing social media platform for teens? That's for young kids in the US. A lot of people don't know when you install those Chinese apps like TikTok or WeChat that you actually agree, you accept the permissions for those apps to use everything on your phone for your data, your camera, your contact list, everything. I'll put the list on the screen. Everything. 每一項伊攏欲知吼，喏啊，若咱遮有一寡較濟歲的觀眾朋友，較對咱的手機仔按怎運作是較無熟似，咱小可簡單介紹一下，就是你共你的手機仔想做一間厝，一間厝足濟房間嘛，啊，敢是講逐个人客來，你攏會共規罐鎖匙，逐个房間的鎖匙攏予伊，啊，就毋是嘛，送批伊就行到門口就好啊，收水電的你就予伊廚房灶跤的鎖匙就好啊，啊，毋過這个中國來的這个 app，親像微信、親像 TikTok，伊竟然是規罐鎖匙攏欲共你提去。若你手機仔內底所有的資料，吼，連你彼個鏡頭卡梅拉，連你的麥克錄著啥物聲音，逐項伊都欲愛，逐逐个鎖匙伊攏欲共你提。而且你會當相信這个資料，毋若是佇你的手機仔爾，𪜶一定會提轉。真大面應該這个資料攏會轉去到北京彼邊，攏看會著的電腦內底。是無毋對。啊，上尾一個問題吼，What do you think about this deal? Do you think Microsoft should buy TikTok or what? 聽起來是蓋大讚的新聞啦，啊，毋過我台灣人對對我來講也無差，𪜶欲買的是美國的生意，啊，不如問講，你身為一個佇美國出世的人，你認為是這這層買賣是愛買抑是無愛買？我看是按呢啦，逐家知影吼，彼个中國遐𪜶有彼个Great Firewall。 Great Firewall 就是萬里長城，共伊變做萬里防火長城嘛。哦，萬里防火長城按呢吼。啊，反正就是講，彼个共產黨吼，𪜶禁止外國所有的 apps，啊，𪜶是按怎閣愛外國毋免禁止𪜶家己的 apps 嘛？英語有一个俗語講，They want to have their cake and eat it too 吼，我想按呢毋對啦。哦，你想欲共你的雞卵糕搦牢牢，又閣想欲共你的雞卵糕食掉，哪有遮好的代誌？就親像講，咱台灣話講一句，甘蔗無咧雙頭甜的啦。因為中國國內𪜶共外國國際攏有咧用的 app 禁掉啊，結果這馬美國欲共你禁一個 TikTok，啊，伊就佇遐咧干干叫。好啊，煞落來，咱來看彼个中國對台灣的一寡滲透的動作哦。啊，這是阿華出的題。對，毋若是對美國爾，北部民眾收著一包中國寄來的培養土。 Residents in northern Taiwan have received packages of soil sent from China. 土壤是袂用得進口的項目。 It is illegal to import soil into Taiwan. 照講應該佇機場過電光，抑是檢疫犬鼻落的時， And in theory, after being x-rayed and checked by a customs sniffer dog at the airport, 這包就應該愛予查起來，毋才對。 the packages should have been picked up. 防檢局提醒民眾， The Inspection Bureau posted a reminder 講若收著國外的包裹內底有食物、蟲，抑是土壤， that if people received any foreign packages with plants, insects, or soil, 千萬毋通家己擲掉，若無可能會造成生態的危機。 they must not dispose of it themselves, as doing so could be environmentally hazardous. 閣會罰錢罰誠重。 And you could be heavily fined. 美國幾落位嘛有民眾收著中國寄來的種子。 In the US, a number of people received seeds sent from China. 上無27州的政府攏警告， At least 27 states have issued warnings so far, 講彼無定是入侵物種， saying that they may be invasive species 叫收著的人愛趕緊來報告。 and urging people to report any such incident. 聽起來嘛是，哇，著啊袂爽快。這種子內底到底是毋知會種啥出來，對無？嗯，是毋對。聽講這幾工啊，台灣嘛有人收著啊，這款種子的包裹。嘿，毋若台灣啊，啊，閣有看一寡新聞講，英國嘛有，啊，日本嘛有啊，敢若是全世界攏有。寄全世界就對啊，寄這個種子到底是欲寄出來創啥？哈？對啦，因為你拄才講的新聞有講著這個入侵物種嘛，啊，這是 invasive species 啊，若是按呢講英語，阮會講這是 agricultural terrorism。嗯，農業方面的恐怖攻擊、恐怖主義，按呢。農業恐怖主義，按呢。對。嗯，啊，毋過我有看一寡新聞，𪜶嘛講，目前這個子攏是普遍的物種。嘿，哦，就是講，彼子毋是正經講誠有啥物敗害的物種。嘿，應該是無啦。啊，較大面是這種網路行銷的，欲予騙去的 scam 嘛。 scam 啊，scam 這馬逐家慣勢講詐騙，啊，聽起來也是有了有較文言。若口語咱就講啊，彼欲彼欲共人拐的啦，彼欲共人轉食的啦。哦，欲共人拐，欲共人轉食按呢。嗯，因為全世界無一個國家親像台灣按呢，倚佇一個遮爾強又閣對你有敵意的一個國家邊啊，所以咱著愛時時加誠注意。咱想著戰爭，毋通想講一定愛開槍才是戰爭哦，可能這生物的物件、資訊的物件，已經攏恬恬仔按呢滲透入來啊。啊，尤其因為今年是美國的選舉嘛，所以逐家愛特別注意。啊，中國的動作一定愈來愈愈濟啦。對啦，彼出頭一定是愈變愈濟，而且是出暗招哦，予你無一定看會著也看袂著，啊，毋過伊步數就是一直出，一直出。If you enjoyed watching this episode of 英台 Express，愛會記得揤讚、訂閱，啊，閣有分享哦。And if you have any suggestions for news that you'd like to see us translate，毋免細膩，做你佇下跤留話共阮講。再會。 See you next time.